ไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพครูบาอาจารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมเจ๊านึ่ง วันนึ่ง ซึ่งเจ๊านี้ วันนี้เป๋นตรงกับวันจันทร์ตี้ 26 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งก็ตรงกับแรม 2 ค่ำ เดือน 10 เหนือ วันเข้าพรรษาเมื่อวันวา วันผ่านมาแล้ว 2 วันก็คือวันอาสาฬหบูชา ถัดมาก็เป๋นวันเข้าพรรษา เป๋นหน้าตี้ของพระสงฆ์องค์เณรจะต้องอธิษฐานเข้าพรรษา ก๋านอธิษฐานเข้าพรรษา ก็เปื้อจะหื้อได้ทำต๋ามพระวินัยบัญญัติตี้พระพุทธเจ้าได้บัญญัติไว้ในฤดูฝน 3 เดือน คืออยู่จ๋ำวัดใดวัดนึ่ง บ่ไปนอนแฮมแก๋มมือตี้อื่น ถ้าบ่มีความจ๋ำเป๋น แต่ถ้ามีความจ๋ำเป๋นก็ไปเน่อ ได้นะปอกศรัทธา บางครั้งบางทีศรัทธาอาจจะสงสัยว่า เอ๊ะ ก๋างมาสาตุ๊เจ้ายังมานอนบ้านนอนจอง ตี้เปิ้นไปนั้นด้วยเหตุความจ๋ำเป๋น นึ่ง ไป เยี่ยมญาติ เยี่ยมญาติ ใค่เจ็บใค่ได้ป่วย ได้ฮับนิมนต์จากศรัทธาญาติโยมไปทำในเรื่องศาสนกิจต่างๆ อย่างอี้เป๋นต้น ต้องได้ฮับนิมนต์ หรือเป๋นเรื่องตี้จ๋ำเป๋นต้องไป เป๋นเรื่องตี้สำคัญ อันนี้ไปได้ แต่บ่หื้อเกิน 7 วันนะ บ่หื้อเกิน 7 วัน แต่เมื่อไปแล้วก็ต้องภรรยาปิ๊กมาภายใน 7 วัน เพราะว่าสัตตาหะไปในภายในบ่หื้อเกิน 7 วัน ไปได้ ปอกศรัทธาญาติโยมตังหลาย ด้วยเหตุความจ๋ำเป๋น แต่ถ้าหันว่าตุ๊เจ้ามาแอ่ว มานอนแฮมแก่มมือ มาแอ่ว มาแอ่ว มาชมนั่นชมนี่ อย่างนี้บ่เหมาะควร บ่เหมาะในฤดูกลางพรรษา ดังนั้นต้องมีเหตุจ๋ำเป๋นตี้ไปได้ ไปได้แต่บ่หื้อเกิน 7 วัน บางครั้งบางทีศรัทธาอาจจะเข้าใจ๋ผิด กลางพรรษานี่ตุ๊เจ้าไปไหนบ่ได้เด็ดขาดเน่อ บ่ใจ้นะ ไปได้ แต่ไปด้วยเหตุจ๋ำเป๋นตี้ศรัทธานิมนต์ไป ไปเยี่ยมญาติ ไปหาญาติ เจ็บไข้ได้ป่วย มีกิจธุระจ๋ำเป๋น อย่างนี้ไปได้ นี่พระสงฆ์ก็อธิษฐานเข้าพรรษา 3 เดือน เป๋นหน้าตี้ของพระสงฆ์ เมื่อวันวา เดือน 10 แรม 1 ค่ำ ไปจ๋นเถิงเดือนเกี๋ยง ไปจ๋นเถิงเดือนเกี๋ยงเป็ง ครบ 3 เดือนพอดี รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ส่งสัญญาณไปตี้วัดปากตางเจริญแม่ข่าย แล้วเปิ้นก็ส่งไปต๋ามสถานีวิทยุต่างๆ สถานีวิทยุต่างๆ ก็ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่านตี้ได้มีส่วนร่วมในก๋านนำเอารายก๋านนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมได้ฮับฟังเถิงบ้านเถิงจองอย่างสะดวกสบาย เป๋นก๋านเชิงรุก เป๋นก๋านนำเอาพระธรรมกำสอนไปสู่บ้านสู่จอง โดยเฉพาะในเหตุก๋ารณ์ปัจจุบัน ปอออกศรัทธาญาติโยมตังหลาย ก๋านจะมาวัดก็เป๋นก๋านตี้ลำบาก บางครั้งบางทีมาชุมนุมกั๋นเป๋นอันนักก็บ่ใค่ปลอดภัย ก๋านอยู่บ้านอยู่จองฟังเนี่ยปลอดภัยละ ปอออกศรัทธา เป๋นก๋านดี และก็เป๋นก๋านตี้สะดวกสบาย นั่งฟังนอนฟัง เอ้า ในก๋างพรรษาบางวัดบางวาก็งดก๋านเตสน์ธรรมไป ก็อยู่ตี้บ้านฟัง โดยเฉพาะคลื่นสีขาวก็ได้สนองเจตนาของปอออกศรัทธาญาติโยม โดยผู้อำนวยก๋านได้จัดรายก๋านเตสน์เตสนาธรรมต๋อนบ่ายทุกวัน วันจันทร์เถิงวันศุกร์อย่างเงี้ย ได้เตสน์เตสนาฟังเนาะ บ่าย 3 บ่าย 3 บ่าย 4 5 โมงเย็นเนี่ย ฟังกั๋นอยู่ตี้บ้านตี้จอง ตั้งอกตั้งใจ๋ฟัง เป๋นอาหารจิตอาหารใจ๋แก่ปอออกศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศล ขอขอบคุณและอนุโมทนา มา ณ ตี้นี้ตวย อาตมาได้เตสน์เตสนาธรรมมรดกธรรมกำเมืองตี้จบไปก็คือกำพร้าวัวตอง ได้จบบริบูรณ์ไป แล้วจะได้ต่อเรื่องใหม่ ก๋านตี้จะต่อเรื่องใหม่ก็ส่วนมากตี้ผ่านๆ มาก็มีธรรมผูกเดียว ธรรมผูกเดียวจบ เอามาคั่นรายก๋านเนี่ย เอามาคั่นรายก๋าน วันจันทร์หน้าก้อยมาต่อกั๋นเรื่องใหม่ วันนี้จะต่อ วันนี้จะเอาธรรมผูกเดียวจบมาเตสน์เตสนา หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง วันนี้ก็ฟังกั๋นง่ายๆ ฟังกั๋นตี้เกยฟังกั๋นมาบ่อยแต๊ๆ ปอออกศรัทธาญาติโยมตังหลาย ธรรมมาลัยโพธิ์ วันนี้จะเตสน์เตสนาธรรมมาลัยโพธิ์ ตี้ปอออกศรัทธาญาติโยมตังหลายได้ฟังกั๋นทุกงาน งาน โดยเฉพาะงานขาวดำ งานตานหาญาติกาวงศา เนี่ย ส่วนมากจะนิมนต์ตุ๊เจ้าเตศน์ธรรมาลัยโพธิ์ บ่สั้นบ่ยาว ปอดีปอดี ปอสมควรแก่เวลา เตศน์แล้วก็จะได้สรุปผลก๋านเตศน์เตสนาธรรมของมาลัยโพธิ์หื้อฟังแหมครั้งนึ่ง เอาละ ป้อออกศรัทธาญาติโยมตังหลาย ได้เวลาตี้จะได้เตศน์เตสนาธรรมมาลัยโพธิ์ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ป้อออกศรัทธาฟังแล้วจะอุทิศส่วนบุญส่วนกุศลไปหาใผ ผลบุญตี้ได้ตั้งอกตั้งใจ๋ฟังธรรม แล้วจะอุทิศไปหาใผก็ตั้งอกตั้งใจ๋แผ่บุญแผ่กุศลไปหื้อ โดยเฉพาะในวันนี้ก็เช่นเดียวกั๋น ก็มีป้อแม่บุญรัตน์ สมจ๊ะ พร้อมลูกเต้าหลานเหลน ก็ได้ปู๋จากัณฑ์เทศน์ไว้ตวย เปื้อจะอุทิศส่วนบุญส่วนกุศลไปหาป้อหนานอินทร์ สมจ๊ะ ตี้ได้ล่วงลับดับขันธ์ไป ก็ขอบุญกุศลเหล่านี้ จงไปรอดไปเถิงยังดวงวิญญาณของป้อหนานอินทร์ สมจ๊ะ หื้อได้ไปสู่ภพภูมิตี้ดีตี้งามต่อไป ก็ขอได้ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนามาลัยโพธิ์ เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธาตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักการะจะ ปะตัง มาลายะมัตถุปะระมัตถะวิจิตตัง อะระปิสัง สัมมาเสฏเฐ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าตูนแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวขอกขันธสีมา ด้วยกัมภีร์อันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้จักวิสัชนาไปไปนานี้เตอ นะมิตวา ผู้ข้าก็ขอไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามอันผาเสริฐ กับตังพระอริยสงฆ์ต๋นเลิศศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพระพุทธบาทศรัทธา เปื้อหื้อเกิดศรัทธาปสาทะแก่กาแก่จาวโลกหล้าและเตวดาตังหลายแลนา อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีพระต๋นแก้วจื้อเตปะมาลัย เจ้าก็อาศัยบ้านอันนึ่ง จื้อว่าบ้านโภชนคาม อันอยู่ในเขตตัมมนายทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าสามประก๋าน เอกทิวสัง ยังมีวันนึ่ง มหาเถระเจ้าเตปะมาลัย ได้เสด็จกาไกลไปสู่นรก เปื้อจักยกเอาฝูงเปรต ปวิสิตวา เจ้าก็ไปสู่เขตยมบาล เมื่อพญายมบาลหันแล้วก็ไหว้ต๋นแก้วเตปะมาลัยแล้วก็จากำไปว่า ข้าแด่เจ้าต๋นผู้มีบุญมาก เจ้าลุกกูลุกจากประเทศเขตตี้ใดมานั้นจา จุมปูติปากะโต มหาเถระเตปะมาลัยเจ้าก็ขานกำไปว่า เฮาลุกจากมนุษย์จุมปูมา ย้อนมีกำผาถนา มักใค่โผดยังสัตว์อันต้องตุ๊กข์โต้ษในอบายแลนา ยมราชาอาหะ ตี้นั้นพญายมราชก็ยอมืออภิวาทไหว้วันตา ว่าข้าแด่พระบุญนาตูนองอาจ อันว่ามนุษย์จาติจุมปู เขายังกระตำบุญหรือกระตำบาป อัญจา สัพพีสัตตา อันว่าสัตว์นานามวลมาก กันเขาต๋ายละคาบจากเมืองคน ก็ปาเอาต๋นเอาตั๋วไปสู่ในอบาย ก็ยังมีหลายเหลือล้น เขาผาถนาใค่ป๊นจากตุ๊กข์จากโต้ษ ได้เสวยสุขจ้อยโจ้ดเจยบาน ด้วยเตจะบุญสมปานแห่งพระเป๋นเจ้าแลนา ตี้นั้นพระมหาเถระเจ้าเตปะมาลัย ก็เสด็จกาไกลไปสู่ยังอบาย ก็หันสัตตาโลกตังหลาย อันเป๋นป้อแม่ปี้น้องลูกเต้าหลานเหลนญาติกาวงศาของเฮา ตี้เขาได้ต๋ายไปสู่ปรโลกไปนา บางพ่องได้ตะลงวิบากนานาต๋ามกรรมตี้เขาได้กระตำมา ไปตกนรกแปดแห่งปูนกั๋ว บางพ่องต๋ายแล้วกลับก๋ายเป๋นตั๋วดังเก่า ถูกไฟฟ้องเอาอยู่คืนวัน เป๋นหมอกเป๋นควันนรกใหญ่ อุสุตนรกใจ๋สามาน โลหะกุมภีหาญใจ๋จ้า วีตรณีไฟลุกก้าเป๋นเปียว สังคตนรกเป๋นดั่งเหวไฟเดือด อเวจีร้อนบ่เหือดดั่งฟองไฟ โลลุวนรกหื้อสัตว์เป๋นไปหลายเยือง สัตตนรกเป๋นดั่งเครื่องกงจักร วิริยะนั้นหนานักบ่เศร้า มหาเถระเจ้าเตปะมาลัยเต้ามีใจ๋มักใค่โผดหื้อสัตว์ตังหลาย อันเป๋นญาติปี้น้องวงศาต๋ายไปสู่ปรโลกไปนา จะได้ฮับตุ๊กข์โต้ษในอบาย เจ้าก็บ่ดูดายแต่สูตรเว้นแต่ตี้โผดบ่ได้ เพราะกระตำเวรหนักห้าประก๋าน เหตุยังต้องโต้ษหาญอนันตริยกรรมหยาบจ๊า จักรอไว้ถ้าพระอริยเมตไตรจักมาโผด จึงจักป๊นโต้ษเมื่อปายลุนจะแลนา ตี้นั้นมหาเถระเตปะมาลัยเจ้าก็รีบเสด็จกาไกลไปสู่ยังตี้อยู่พญายมราชา ก็ไขกิริยาหื้อฮู้ข่าวจุอันอันก็มีแลนา ตี้นั้นพญายมพิบาลก็ยอมือสานก้มเกล้าไหว้มหาเถรเตปะมาลัยเจ้า แล้วก็จากำไปโอกาสว่า ข้าแด่พระต๋นองอาจผู้มีศีลสะเร ข้าขอสั่งกำดีเมื่อบอกแก่จาวมนุษย์จุมปู อันเป๋นลูกเต้าหลานเหลนญาติปี้น้อง ว่าหื้อปากั๋นมีศีลจูอย่าได้ขาด อย่าได้ประมาทตางกิ๋นตางตาน อย่าได้มีใจ๋หาญบาปเศร้า อย่าด่าสังฆะเจ้าและจีพราหมณ์ หื้อได้ปฏิบัติต๋ามไปใจ๋ใจ๋ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศและเจดีย์ กั๋นว่าต๋ายจากเมืองคน หื้อได้เอาตั๋วเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ อย่าได้ผันปิ๊กมาสู่ยังตี้อยู่อเวจี ขอพระต๋นบุญมีต้านเจ้า เอากำนี้ไปบอกไปเล่าหื้อแก่เจ้ามนุษย์เมืองคน อันว่าพระมหาเถระเจ้าเตปะมาลัย กั๋นได้ยินกำอู้กำจ๋าแห่งยมราชา ต้านก็รีบเสด็จปิ๊กมาโดยลวงอากาศ ปิ๊กมาสู่อาวาสวิหารตี้อยู่ของต๋นก็มีแลนา ปุณณทิวสี กั๋นรอดวันลุนรุ่งเจ๊า มหาเถระเจ้า ต้านก็ถือเอาบาตรตะลงนุ่งห่มผ้าคาดเป๋นปริมณฑลเรียบร้อยแล้ว ก็ไปสู่บ้านโภชนากามตี้เกยไป บิณฑบาตนั้นแล มนุษย์สา อันว่าคนตังหลายตึงหนุ่มเฒ่าหันมหาเถระเจ้ามาบิณฑบาต เขาก็ปากั๋นอู้กาดยอตาน เตรียมข้าวป่าอาหารวัตถุพร่ำนานาจุญิงจาย ตี้นั้นต๋นบุญผายมหาเถระเตปะมาลัยเจ้า ต้านก็ถือโอกาสเล่าเตสนาว่า ดูราอุปาสกะอุปาสิกา ญิงจายตังหลายเหยมวลหมู่ เราได้ไปสู่อบายหันหมู่ญาติปี้น้องวงศาลูกเต้าหลานเหลน อันเป๋นป้อแม่ปี้น้องของต้านตังหลายตี้ได้ต๋ายไปสู่ปรโลกไปนา บางพ่องได้ฮับความตุ๊กขเวทนาหลายอย่างหลายประก๋าน เขาฝากกำมาหายังปี้น้องวงศาอันอยู่แห่งห้องมนุษย์จุมโป ว่าขออินดูหมู่เขาตังหลาย ตี้ได้ต๋ายไปเป๋นผีเป๋นเปรตอันอยู่เขตอบาย เขาได้ตะลงตุ๊กข์หลายค่ำเจ๊า ขอปี้น้องเผ่าวงศา จงได้กระตำบุญหยาดน้ำอุทิศนาบุญกุศลไปหาเขาหื้อป๊นจากตางตุ๊กข์ตางยากในอเวจี ขอต้านบุญมีได้ส่งอยู่หื้อได้ไปเกิดอยู่เมืองบน ไปแตบใก้อินตาต๋นผ่องแผ้ว หื้อได้ไปปู๋จาพระเกศแก้วจุลมณี สลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะว่าอั้นแล้ว พระต๋นแก้วเตปะมาลัยก็รีบปิ๊กคืนสู่ยังตี้อยู่วิหารแห่งต้านก็มีอั้นแลนา ตั้งแต่นั้นไปคนตังหลายหนุ่มเฒ่ากั๋นได้ฟังต้านมหาเถระเจ้าได้บอกได้เตสนา หื้อฮู้ข่าวกองดี เขาก็ปากั๋นเว้นหนีตางบาปหยาบจ๊า ปากั๋นตั้งหน้ากระตำบุญหื้อตาน ฮักษาศีลเมตต๋าภาวนาตานไปบ่ขาด หลั่งน้ำหยาดแล้วตั้งใจ๋อุทิศนาบุญกุศล ไปหายังลูกเต้าหลานเหลน ป้อแม่ปี้น้องญาติกาวงศา ตี้เขาต๋ายไปสู่ปรโลกไปนา บางพ่องได้ไปเกิดเป๋นเปรตเป๋นผีอยู่ในห้องเขตอบาย หื้อผิดตังหลายได้ป๊นจากตางตุ๊กข์ตางยากเร็วปัน เขาก็ปากั๋นมวลหมู่ รักษาศีลอยู่ฟังธรรม หลีกเว้นกรรมอันถ่อย ก็ได้อยู่สุขจื้นจ้อยคืนวัน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังธรรมาลัยโผฏจาดก ก็บังคมสมเร็จเสด็จ ศรัทธาสาธุชนทั้งหลาย ตี้ต้านได้ฟังพระธรรมเตสนามาลัยโผฏ เฮาได้เกยยินกั๋นบ่อย เฮาได้ยินกั๋นบ่อย วันนี้ก็ได้มายิน ได้ยินแหมครั้งนึ่ง ตี้ได้ฟังไปแบบทำนองแบบปื๊นเมืองเหนือของเฮาก็จบลงไป ตี้จบลงไปก็ปอจะสรุปใจ๋ความ หื้อปอออกศรัทธาญาติโยมตังหลายได้ฟังโดยสังเขป อันพระมาลัย พระมาลัยนี่ก็คือพระโมคคัลลานะ ปอออกศรัทธาญาติโยมตังหลาย พระโมคคัลลานะ เดิมต้านจื้อโมคคัลลี ต่อมาจึงได้จื้อว่าโมคคัลลานะ ได้ฮับแต่งตั้งเป๋นอัครสาวกของพระพุทธเจ้ากั๋นนะ เพราะต้านเป๋นผู้มีฤทธิ์อะ ต้านมีฤทธิ์ มีฤทธิ์ดำดินบินบนหนอากาศ ตี้ต้านมีฤทธิ์ได้ก็เพราะต้านเป๋นบำเพ็ญสมาธิ สมาธิอย่างเชี่ยวชาญนะ ในประวัติเปิ้นว่าอย่างนั้น เป๋นผู้มีความชำนาญในเรื่องเหาะเหินเดินอากาศ ไปเที่ยวนรก ไปเที่ยวสวรรค์ได้ แต่บ่ใจ้ไป ต้านบ่ได้แสดงฤทธิ์โดยพร่ำเพรื่อ ต้านมีฤทธิ์ในลักษณะตี้จ๋ำเป๋น ด้วยความจ๋ำเป๋น อย่างอยากจะไปจ้วยคนตี้เกิดมาเป๋นมนุษย์และทำบาปทำกรรมไปตกนรกหมกไหม้น่ะ ก็อินดูเขาอย่างเงี้ย มีความจ๋ำเป๋น ต้านมีฤทธิ์ก็เพราะบำเพ็ญสมาธิภาวนา ทำหื้อต้านมีฤทธิ์ เป๋นคนมีจื้อมีเสียง พระพุทธเจ้าจึงยกย่องหื้อเป๋นอัครสาวกฝ่ายซ้าย ฝ่ายขวาคือพระสารีบุตร ได้ปฏิบัติในศีลธรรม ทีนี้พวกนอกศาสนา พวกนอกศาสนาอิจฉา ถ้าป่อย ขืนป่อยพระโมคคัลลานะอยู่ต่อไป พระพุทธศาสนาจะรุ่งเรือง หมู่นอกศาสนาพุทธมีความอิจฉา กั๋วศาสนาพุทธนี้เจริญรุ่งเรือง ถ้ามีพระมหาโมคคัลลานะ พระมาลัยโผฏนี่นะ คนต่างศาสนาได้จ้างหมู่โจ๋รเหรอ ได้จ้างหมู่โจ๋รมาดักทำร้าย เอาไม้มาบุบมาตี๋จ๋นกระทั่งกระดูกแตกอะ พระโมคคัลลานะโดนโจ๋รบุบตี๋ถึงสองครั้งสามครั้ง สองครั้งแรกเนี่ย ต้านใจ๊มนต์คาถาของต้าน ต้านมีมนต์คาถาพิเศษ เป๋นคาถาประสานดูก ประสานคาถาดูก ทำหื้อต้านนี่มีจีวิตมาได้ ด้วยอาศัยตี้ต้านมีมนต์คาถา อย่างตี้เฮาต้านตังหลายมีมนต์ บางครั้งหมอบางคนเปิ้นมีคาถาประสานดูก เปิ้นฮ้องว่าคาถาโมคคัลลานะเนี่ยนะ ใจ๊มนต์คาถาของพระโมคคัลลานะ เสกกระดูกตี้หักนี่จะหายเร็ว นี่ ทีนี้มาเถิงครั้งตี้สาม ปอกศรัทธาญาติโยมตังหลาย โจ๋รก็มาดักบุบตี๋แหมเมาะ มาดักบุบตี๋ กระดูกของต้านแตกละเอียด หามไปทิ้งในพุ่มไม้ พระโมคคัลลานะฮู้ว่า เออ กรรมของเปิ้นมาตัน กรรมของเปิ้นมาเถิงละ จะต้องสิ้นจีวิตแน่นอนละ ต้านก็ไปกราบลาพระพุทธเจ้า ต้านก็ไปกราบลาพระพุทธเจ้า และกลับมาปรินิพพานตี้พุ่มไม้ ตี้หมู่โจ๋รตังหลายได้บุบได้ตี๋ต้านครั้งตี้สาม ต้านก็ฮู้ว่าวิบากของต้านมาเถิงแค่นั้นน่ะ ต้านก็มานิพพาน ต้านก็มานิพพาน ตี้ในพุ่มไม้ตี้โจรเอามาขว้าง พระโมคคัลลานะหรือพระมาลัยโพธิ์นี่นะ เปิ้นมีกรรมเหมือนกั๋น ป้อออกศรัทธาญาติโยมตังหลาย วิบากกรรมตี้ได้ต๋ายเพราะถูกโจรเนี่ย ถูกโจรบุบตี๋ก็ดูกจ๋นปอแตกปอแหลวเนี่ย เพราะว่าจาติก่อนหลายเจ้นหลายจาติมาแล้ว ต้านมีป้อมีแม่เป๋นคนต๋าบอด ต้านก็ได้ภรรยาใหม่ ภรรยาก็บ่ชอบป้อแม่ตี้ต๋าบอด หื้อขับ หื้อเอาสาม หื้อเอาป้อเอาแม่ออกไปเหีย จ๋นในตี้สุดก็เลยจุป้อจุแม่ออกไปก๋างป่า หาว่าจะไปเยี่ยมญาติ พอไปเถิงก๋างป่า ลูกแต๊ๆ นี่แหละ คือพระโมคคัลลานะเนี่ยนะ ทำตั๋วเป๋นโจ๋ร ทำเสียงเป๋นโจ๋ร ป้อแม่บ่หันเนาะ บุบตึงป้อตึงแม่จ๋นต๋ายในก๋างป่านั้น หาว่าโจ๋ร หาว่าเป๋นโจ๋ร ป้อแม่ก็ยังเป๋นห่วงลูกอยู่นะ ในขณะตี้ลูกทำตั๋วเป๋นโจ๋ร ทำเสียงเป๋นโจ๋ร ป้อแม่ก็ยังบอกว่า เออ ลูกๆ หนีไปก่อน ละป้อแม่ไว้นี่เต๊อะ ป้อแม่จะต๋ายบ่เป๋นหยัง ลูกหนีไปก่อน ป้อแม่ยังเป๋นห่วงลูก ลูกกึ๊ดบ่ดีต่อป้อต่อแม่ ด้วยกรรมวิบากนั้นติดมาหลายเจ้นหลายจาติ เถิงจะมีบุญวาสนาอย่างใดก็จ้าง พระโมคคัลลานะหรือพระมาลัยนี่ก็ยังบ่ป๊นกรรมป๊นเวรตี้ได้ทำไว้กับป้อกับแม่ ทำตั๋วเป๋นโจ๋ร เพราะหลงในเมีย หลงในเมีย พระโมคคัลลานะหรือพระมาลัยผู้มีฤทธิ์ดำดินบินบน ไปเที่ยวนรกไปเที่ยวสวรรค์ได้ ไปฮู้ไปหันในนรก ได้ก็นำมาบอกแก่ศรัทธาประชาชนได้ฮู้ได้เข้าใจ๋ ว่าคนตี้ไปตกนรกหมกไหม้นั้นน่ะ เพราะว่าเกิดมาเป๋นมนุษย์บ่ได้คุณงามความดี บ่ได้มีศีลมีธรรม บ่ได้ทำบุญหื้อตาน บ่ได้รักษาศีล บ่ได้มีเมตตาภาวนา บ่ได้ฟังน้ำฟังธรรม เกิดมาเป๋นมนุษย์ มีอวัยวะครบถ้วน 32 ประก๋าน มีหู มีต๋า มีตี๋น มีมือดี บ่ทำหื้ออวัยวะทุกสัดทุกส่วนหื้อเป๋นประโยชน์ หื้อเป๋นบุญเป๋นกุณ เกิดมาก็ต้องไปตกนรกหมกไหม้ ใจ๊กรรมใจ๊เวร ในอเวจี พระมหาโมคคัลลานะหรือพระมาลัยไปหันก็ โอ้ ได้รับความตุ๊กขเวทนาแต๊เน่อ พญายมบาลก็บอกว่า เออ อยากจะหื้อต้านเนี่ยไปบอกแก่ญาติๆ ของเขาตี้อยู่ในมนุษย์เมืองคน ได้จ้วยเขาป๊นตุ๊กข์ โดยก๋านหื้อตานรักษาศีลเมตตาภาวนา ได้ทำคุณงามความดีต่างๆ อันเป๋นบุญเป๋นกุศล แผ่บุญแผ่กุศล มาหื้อแก่หมู่เขาตังหลาย ตี้ได้ตกตุ๊กข์ได้ยาก ได้รับความตุ๊กขเวทนา หม้อนรกนั้นมีแปดหม้อกั๋น ปอศรัทธาญาติโยมตังหลาย สุดแล้วแต่ใผจะเลือกตก แต่ใผก็บ่ปรารถนา อย่างเฮาต้านตังหลายตึงวันเนี่ย ได้ทำบุญหื้อตาน บ่ได้ไปละ อันนรกนี่นะ ต้องไปเกิดมาเป๋นมนุษย์ อย่างน้อยก็ขอหื้อเป๋นมนุษย์ตี้สมบูรณ์ บางคนบางต้านก็เกิดเป๋นมนุษย์เหมือนกั๋น แต่บ่ใค่สมบูรณ์ เพราะขาดก๋านหื้อตาน ขาดรักษาศีล ขาดเมตตาภาวนา มีบุญบ่เปียงปอ ดังนั้นปอศรัทธาญาติโยมตังหลาย ก๋านมาเกิดเป๋นมนุษย์ต้องหื้อตาน เปื้อจะหื้อมีสมบัติ รักษาศีลเปื้อจะหื้อมีอายุมั่นยืนยาว ต้องเจริญสมาธิภาวนา ฟังน้ำฟังธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า เปื้อจะได้มีสติปัญญาประคับประคองในก๋านดำรงชีวิตหื้อราบรื่น ต้องมีก๋านหื้อตานรักษาศีลเมตตาภาวนา พระมาลัยได้ไปหันหมู่ญาติตังหลายตี้ได้ตกตุ๊กข์ได้ยาก ก็เลยใค่โผดนะ ใค่โผด ก็เลยมาบอกแก่หมู่ญาติกาวงศา ว่าหื้อสูเจ้าตังหลายได้ทำบุญหื้อตานอุทิศส่วนบุญส่วนกุศลไปหาเขาเน่อ ตี้โพดบ่ได้ ตี้โพดบ่ได้เพราะกระตำเวรหนักห้าประก๋านนะ พระมาลัยเปิ้นพยายามโพดแก่คนตี้มีโต้ษหนัก อันนี้มีโต้ษบ่หนักเต้าใด แต่คนตี้มีโต้ษหนักโพดบ่ได้ บ่สามารถตี้จะโพดได้ นั้นก็คือคนตี้ทำโต้ษ เปิ้นฮ้องว่า ต๋ามตี้เฮาได้เหลือ 2,436 พวกอะเนาะ ตี้จะเถิง 5,000 พระวัสสา เถิงจะป๊นกรรมป๊นเวร เปิ้นบอกว่าจึงต้องรอพระอริยเมตไตรยตี้จะมาโพดไปหน้า ปอกศรัทธาญาติโยมตังหลาย กรรมหนักห้าประก๋านตี้พระมาลัยบ่สามารถตี้จะโพดได้ นั้นก็คือคนตี้ฆ่าแม่ ฆ่าป้อ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้า และประก๋านตี้ห้า สังฆเพท กรรมหนักห้าประก๋านนี่ ปอกศรัทธาญาติโยมตังหลาย ขอเว้นขอจาก ขออย่าได้ทำกั๋น ฆ่าป้อฆ่าแม่ ฆ่าแม่นี่มีกรรมหนัก ถ้าป้อกับแม่นี่มีศีลเต้าเดียวกั๋นนะ ฆ่าแม่หนักกว่าฆ่าป้อ แต่ถ้าป้อมีศีลหนักกว่าแม่ สมมุติว่าป้อมีศีลแปด แม่มีศีลห้า ฆ่าป้อนี่ก็มีโต้ษหนักกว่าแม่ แต่ถ้าธรรมดาธรรมดามีศีลเสมอกั๋น ฆ่าแม่มีโต้ษหนักตี้อันดับนึ่ง ฆ่าป้อเป๋นอันดับตี้สอง ฆ่าพระอรหันต์ พระอรหันต์นี่หมายถึงผู้ได้สำเร็จเป๋นพระอรหันต์หมดจากกิเลสตังหลายตังปวง เป๋นกรรมอันหนักตี้สาม กรรมอันหนักตี้สี่ ทำร้ายพระพุทธเจ้า เหมือนดั่งพระเทวทัตเนี่ย ทำร้ายกิ้งหินใส่พระพุทธเจ้าจ๋นเลือดจ๊ำอะ แค่เลือดจ๊ำบ่ดายนี่นะ นี่ก็ถือว่าโต้ษหนักละ ทำร้ายพระพุทธเจ้า นี่อย่างพระโมคคัลลา อย่างพระเทวทัตเกยทำแก่พระพุทธเจ้า ทำร้ายพระพุทธเจ้า ถือว่าเป๋นโต้ษหนัก บ่สามารถตี้จะจ้วยได้ ต้องรอพระพุทธเจ้าองค์ตี้ห้ามันนะ พระอริยเมตไตรยจักมาโผด ประก๋านตี้สุดท้าย โต้ษหนัก สังฆเพท สังฆเพทหมายถึงก๋านทำร้ายพระสงฆ์หื้อแตกแยก ปอกศรัทธาญาติโยมตังหลาย มีศรัทธาหลายต้านหลายคน ก็มีความสงสัยว่าพระสงฆ์ อย่างสมมุติว่าเฮาเยียะหื้อพระสงฆ์รูปนึ่งเนี่ย หนีออกจากวัดไป อย่างนี้เปิ้นฮ้องว่าเป๋นก๋านทำร้ายสงฆ์ก่อ บ่ใจ้ ในพระวินัยเนี่ย เปิ้นจัดลักษณะไว้เถิงสี่ประก๋าน นึ่ง ภิกษุหนึ่งรูปเปิ้นฮ้องว่าบุคคลนะ ภิกษุหนึ่งรูปเปิ้นฮ้องว่าบุคคล ภิกษุสองสามรูปเปิ้นฮ้องว่าคณะ ภิกษุตั้งแต่สี่รูปขึ้นไปเปิ้นฮ้องว่าสงฆ์ ปอกศรัทธาญาติโยม ภิกษุสี่รูปขึ้นไปเปิ้นฮ้องว่าสงฆ์ สี่รูป ห้ารูป หกรูป 10 รูป 100 200 1,000 อย่างเงี้ยเปิ้นฮ้องว่าสงฆ์นะ ตั้งแต่สี่รูป สี่รูปขึ้นไปเนี่ยเปิ้นฮ้องว่าคณะ คณะนึ่ง หมู่นึ่ง ดังนั้นปอกศรัทธาญาติโยมตังหลาย คนตี้ทำร้ายพระสงฆ์ตั้งแต่สี่รูปขึ้นไป แตกแยกจากวัด แตกแยกจากกั๋น เมื่อก่อนพระสงฆ์สี่รูป ห้ารูปเนี่ยเกยลงโบสถ์ตวยกั๋น เกยทำสังฆกรรม เกยอยู่วัดวาอารามเดียวกั๋น แต่มีศรัทธามาทำยุแหย่ยุยงหื้อแตกความสามัคคีกั๋น ใส่เนื้อใส่ความ ใส่เรื่องใส่ราวหื้อพระสงฆ์สี่รูปห้ารูปนี้แตกความสามัคคีกั๋น นี่เปิ้นฮ้องว่าสังฆเพท สังฆเพท แต่ถ้าพระสงฆ์ จะเป๋นนึ่งรูปก็ต๋าม สองสามรูปก็ต๋าม สี่รูปอันเป๋นสงฆ์ก็ต๋าม ทำบ่ดีบ่งาม พระป้อออกศรัทธาญาติโยมหันแล้ว บ่เหมาะบ่สม บ่สมควรตี้จะเป๋นพระเป๋นเณร นอกรีตนอกรอย ทำผิดศีลผิดธรรม ไปแจ้งความ ไปแจ้งหื้อแก่คณะกรรมการ แจ้งเจ้าหน้าตี้มาดูมาแล อันนี้ก็ถือว่าเป๋นก๋านจ้วยกั๋นรักษาพระพุทธศาสนาหื้อดีหื้องาม แต่ถ้าหัน แต่พระสงฆ์ พระภิกษุหนึ่งรูปก็ต๋าม สองสามรูปก็ต๋าม พระสงฆ์สี่รูปขึ้นไปก็ต๋าม บ่เกยมีหม่นหมอง บ่เกยทำความชั่วใดๆ แต่ไปยุไปแย่ ไปหื้อแตกความสามัคคีกั๋นเนี่ย จะเป๋นบาปเป๋นกรรมหื้อแก่ป้อออกศรัทธาญาติโยมตังหลาย หนึ่งรูป สองรูป สามรูป บ่ถือว่าเป๋นสงฆ์ หนึ่งรูปเปิ้นฮ้องว่าบุคคล สองสามรูปเปิ้นว่าพระคณะหนึ่ง แต่สี่รูปขึ้นไปเปิ้นฮ้องว่าพระสงฆ์ สี่รูปขึ้นไป อย่างเฮาทำพิธี ป้อออกศรัทธาญาติโยมตังหลาย เฮาต้องก๋านสงฆ์ต้องสี่รูปขึ้นไป อย่างงานมงคลต้องก๋านพระ นิยมพระคลี่ พระคลี่ จะเอากี่รูปอะ สาม สามมันก็บ่เป๋นสงฆ์อะ เพราะสงฆ์มันต้องสี่รูปขึ้นไป ก็ต้องเอาเป๋นห้า เป๋นเจ็ด เป๋นเก้า อย่างอี้เป๋นต้นลอ ถ้าต้องก๋านสงฆ์ต้องสี่รูปขึ้นไป แต่งานมงคลต้องก๋านคลี่ ก็เป๋นห้า เป๋นเจ็ด เป๋นเก้า นี่ อย่างงานขาวดำต้องก๋านคู่ ก็ต้องสี่ หก แปด 10 12 อันนี้ความนิยมเนาะ ป้อออกศรัทธาญาติโยมตังหลาย แต่บังเอิญในงานมงคลมีสี่ต๋น หกต๋น ก็บ่กึ๊ดบ่จาหยัง ป้อออกศรัทธาญาติโยมตังหลาย บ่ผิดความนิยมบ่ได้ ขอหื้อครบสงฆ์ ในงานทำพิธีอะหยังก็ต๋าม ก็ต่างๆ เพื่อหื้อเป๋นสิริมงคล เพื่อหื้อเกิดเป๋นมงคลแก่ป้อออกศรัทธาญาติโยมตังหลาย ส่วนมากจะนิยมหื้อครบสงฆ์ เพื่อหื้อเกิดสัมฤทธิ์ผล อย่างก๋านสวดถอนก็เพื่อเป๋นก๋านครบสงฆ์ เนี่ย สงฆ์สี่รูป เพื่อเป๋นถอนหื้อสำเร็จในก๋านทำพิธีมงคลต๋าม อวมงคลก็ต๋าม อย่างอี้เป๋นต้น ป้อออกศรัทธาญาติโยมตังหลาย จงเข้าใจ๋ว่า กำว่าสงฆ์หมายถึงภิกษุตั้งแต่สี่รูปขึ้นไป นี่ ป้อออกศรัทธาญาติโยมตังหลาย พระมาลัยโผดตี้โผดบ่ได้ เพราะกระตำเวรหนักห้าประก๋าน นึ่ง ฆ่าแม่ ฆ่าป้อ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้า และสังฆเพศ ก๋านทำลายสงฆ์แตกแยกจากกั๋น โดยบ่มีความผิดใดๆ ใน พระสงฆ์บ่เกยทำผิดใดๆ แต่เฮาไปทำหื้อสงฆ์แตกความสามัคคีกั๋น ไปคนละตี้คนละตาง แต่ถ้าพระสงฆ์ทำบ่ดีบ่งาม ทำผิดวินัย มาสุมหัวกั๋น กิ๋นเหล้าก็ดี เล่นก๋านพนันก็ดี สูบฝิ่นกิ๋นกัญชาก็ดี อย่างเงี้ย อย่างนี้จ๋ำเป๋นต้องจ้วยกั๋นก๋ำจัด และจ้วยกั๋นรักษา เพื่อเป๋นก๋านรักษาพุทธศาสนาหื้อเจริญรุ่งเรือง อยู่ตี้ป้อออกศรัทธาญาติโยมตังหลายว่า พระผิดหรือพระถูก ถ้าพระผิดแล้วเฮาบ่ผิด แต่พระเปิ้นบ่ผิด แต่เฮาไปยุแยงตะแคงลั่ว ยุแยงพระสงฆ์แตกความสามัคคีกั๋นอย่างนี้ เป๋นบาปเป๋นกรรม ถ้าสี่รูปขึ้นไปแตกความสามัคคี ถือว่าเป๋นอนันตริยกรรม กรรมอันหนักตี้สุดในพระพุทธศาสนา จึงขอทำความเข้าใจ๋หื้อกับป้อออกศรัทธาญาติโยมตังหลาย ในเรื่องธรรมตี้มาลัยโผดเปิ้นได้บอกได้กล่าวไว้ บางครั้งบางทีเฮาก็ฟังกั๋นเพลินๆ ฟังกั๋นเพลินๆ ทำนองนั้นน่ะ ฟังกั๋นแต๊ พระ ธรรมาลัยโพธิ์ ฟังกั๋นบ่อย แต่บางครั้งบางทีเฮาบ่ฮู้เถิงเนื้อเรื่องในก๋านตี้พระมาลัยเปิ้นได้โผดได้อู้ได้จ๋า เปิ้นก็นำได้ฮู้ได้หันแล้วมาบอกมากล่าวแก่ลูกแก่หลานญาติกาวงศา ต้านพระมาลัยไปบิณฑบาต พอศรัทธาใส่บาตรแล้วก็ถือโอกาสเตสนาว่า เปิ้นได้ไปฮู้ไปหันว่าลูกเต้าหลานเหลนญาติกาวงศาของต้านนั้นน่ะ โอ้ ต๋ามไปหันมาแล้ว แสดงว่าหมู่ญาติกาวงศาตี้ไปตกนรกหมกไหม้นั่นน่ะ ต๋อนเมื่อเป๋นมนุษย์เนี่ยอยู่ด้วยความประมาทลาสา บ่ได้ทำบุญหื้อตาน บ่ได้รักษาศีลเมตตาภาวนา บ่กึ๊ดเถิงก๋านทำบุญหื้อตาน บ่สร้างเสบียงในก๋านเดินทางในภพหน้าจาติหน้า อยู่ด้วยความประมาทลาสา บางครั้งบางทีนึกว่าข้ายังหนุ่มยังน้อยอยู่ ก๋านฟังน้ำฟังธรรม ก๋านทำบุญหื้อตาน ก๋านไปวัดไปวา เป๋นเรื่องของคนเฒ่าคนแก่ ผลสุดท้ายอายุบ่ยืนบ่นานก็ โอ้ สิ้นจีวิตไป ในขณะสิ้นจีวิตไปก็บ่มีอะหยังติดต๋ามติดตั๋ว ติดเนื้อติดตั๋ว บ่มีสมบัติภายในใดๆ เลย บุญก็บ่ได้ทำ ตานก็บ่ได้ทำ ศีลก็บ่ได้รักษา ฟังน้ำฟังธรรม จ๋ำเริญเมตตาภาวนาก็บ่ได้ทำหยังสักอย่าง ก็เลยไปตกนรกหมกไหม้ ได้ฮับทรมานทรกรรม เขาก็ฝากมายังปี้น้องวงศา ขอได้ทำบุญหื้อตานเมตตาภาวนา ทำความดีอะหยังก็ได้เน่อ ทำความดีอะหยังก็ได้ เมตตาภาวนา รักษาศีล จ๋ำเริญเมตตาภาวนา แล้วก็ตั้งใจ๋อุทิศส่วนบุญส่วนกุศลตี้เฮาได้ทำไปนั้นน่ะ หื้อวิญญาณเขาป๊นจากตางตุ๊กตางยาก เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาต่อเขาเจ้าตังหลาย พระมาลัยเปิ้นได้บอกได้กล่าวมาเตสนาหื้อกับศรัทธาประชาชน ประชาชนศรัทธาสาธุชนตังหลายได้ฮู้ได้เข้าใจ๋แล้วก็ได้ตั้งอกตั้งใจ๋ทำบุญหื้อตาน รักษาศีล ฟังน้ำฟังธรรม ตั้งใจ๋เจริญเมตตาภาวนา แล้วก็หยาดน้ำอุทิศนาบุญไปหาหมู่ญาติ หมู่ญาติตังหลายตี้มีกรรมบ่นักก็ได้ป๊นจากกรรมจากเวร ไปเกิดเป๋นเตวบุตรเตวดาก็มี ตี้โผดบ่ได้อย่างตี้กล่าวนั่นแหละ เพราะทำเวรหนักห้าประก๋าน ต้องทรมานทรกรรมต่อไป จ๋นรอพระอริยเมตไตรยพระพุทธเจ้าองค์ตี้ห้า แหม 2,000 กว่าปี๋ จึงจะได้ป๊นโต้ษป๊นกรรมป๊นเวร ต๋ามในเนื้อหาสาระพระธรรมเตสนามาลัยโพธิ์เปิ้นได้กล่าวไว้อย่างอี้ ปอออกศรัทธาญาติโยมตังหลาย ดังนั้นจึงขอได้สรุปผลของได้เตสน์เตสนาธรรมมาลัยโพธิ์ไว้เปียงเต้าอี้ ก็ขอปอออกศรัทธาญาติโยมตังหลายได้นำไปพินิจพิจารณาว่าเฮาเกิดมาทั้งที ต้องทำดีหื้อกับตั๋วเอง ต้องทำหื้อกับตั๋วเก่า อย่าไปหวังเปิ้งลูกเปิ้งหลาน ทำหื้อในภายภาคหน้านั้น บางครั้งบางทีก็บ่ได้สำเร็จผล บ่ได้สมดังตี้มีความหวังไว้ ทำหื้อกับตั๋วเอง มีตี๋น มีมือ มีปาก มีตี๋น เตียวไปหาป้อหาแม่ ไปไหว้ป้อไหว้แม่ ไปไหว้พระสงฆ์องค์เจ้า ไปวัดไปวา มีมือ ทำบุญสุนตานใส่บาตรโดยมือของตนเอง มีปาก เรียนกำสั่งกำสอน กำไหว้กำสาของพระสัมมาสัมพุทธเจ้า สวดมนต์ไหว้พระ มีหู ฟังกำสั่งกำสอนของป้อของแม่ ฟังกำสอนของพระสัมมาสัมพุทธเจ้า เป๋นสาระ เป๋นประโยชน์ เป๋นบุญ เป๋นกุศล จะเป๋นเสบียงหื้อกับตั๋วเก่า หื้อเดินทางไปสู่ภพภูมิตี้ดีตี้งามต่อไปในอนาคตะไปหน้า พระธรรมเตสนาธรรมมาลัยโพธิ์ก็จบลงเพียงแค่นี้ หวังว่าเป๋นสาระ เป๋นประโยชน์ แก่ปอออกศรัทธาญาติโยม บ่นักก็น้อย เอาละ ป้อออกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง แจ้งโทรมาตี้ 081 289 8992 081 289 8992 ฟังอยู่ตี้ไหนพ่อง ฟังแล้วได้สาระ ได้ความฮู้ ได้ปัญญา ได้แสงสว่าง อันเกิดจากก๋านฟังธรรมพ่อง ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้แจ้งผลก๋านฮับฟังนะ มาตี้ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนานี้เฮาฟังกั๋นบ่อย ฟังกั๋นบ่อยเหลือเกิน งานตานหาญาติกาวงศา เจริญปอน กราบไหว้สาเจ้า ต้านพระครู แม่คำนวณ แม่คำนวณ เทศซ่อนเจ้า อ๋อ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ได้สาระจากพระธรรมเตสนามาลัยโผดพ่องเนาะ อ๋อ ได้ฟังแล้ว ได้ฟังเตสน์ธรรมแล้ว ปออธิบายแหมเนาะ กำนี้แจ่มแจ้ง เต็มอกเต็มใจ๋เจ้า ถ้าฟังก็ตึงฮู้เนาะ นั่นแหละ บางครั้งเฮาฟังเพลินๆ ฟังหู เจ้า ฟังผ่านๆ ฟังผ่านๆ ไป อย่างนี้ไปมันเข้าใจ๋เดี๋ยวนะ มันขาดตอนอยู่ มันต้อง นั่งฟังอยู่นี่ เออ มันต้องมาบรรยายสรุปหื้อจะได้เข้าใจ๋เนาะ โอ้ อันเนี้ยเต็มอกเต็มใจ๋แต๊ เข้าใจ๋กู้อย่างอะ เจ้า เออ นึกเถิงญาติ เจ้า ให้ก๋ำลังใจ๋เน่อ เจริญปอนเน่อ แม่คำนวณ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้า ต้านพระครู อ๋อ ตี้หนองผ้าขาวฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ธรรมะวันนี้เดี๋ยวตี้บรรยายวันนี้เด้อ ฟังพอเข้าใจ๋เนาะ เจ้า เข้าใจ๋ดีเจ้า อ๋อ ดีละ ดีละ ฟัง เนี่ย ไป ฟังต๋ามตี้อันเปิ้นเตสน์ต๋ามงานขาวดำนี่เปิ้นจะบรรยายเนาะ อ๋อ เปิ้นเตสน์แล้วก็แล้วไป เจ้า อันนี้พอมีเวลาก็เลยสรุปหื้อฟัง เจ้า ฟังแล้วได้สาระ เออ เจริญปอน เจ้า กราบไหว้สาเจ้า เจริญปอน ไหว้สาครับ หลวงพ่อครับ ป้อวินกา ครับ ครับ ป้อวินอยู่เวียงป่าเป้าเนาะ สันขี้เหล็ก เวียงป่าเป้าครับ เออ สันขี้เหล็ก ฟังชัดเจนดีเนาะ เวียงป่าเป้าอะ เวียงป่าเป้า ครับ ชัดเจนดีเหรอ อ๋อ ฟังแล้วได้สาระพ่องเนาะ ฟังตลอดเลย เออ เออ ฟัง ขอบคุณ ขอบคุณ ครับ ฟังแล้วได้สาระเนาะ เออ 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 ได้เข้าใจ๋ ปอเข้าใจ๋ ครับ ครับ ขอบคุณป้อวินเน่อ ครับ ไหว้สาครับ อยู่ดีมีสุข บุญรักษา เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน ต้าจ๊าง แม่นอง โอ้ แม่นอง แม่นอง เจ้า แม่นองต้าจ๊าง ตี้เกยไปบ้านมาก่อนนะเนาะ ฮะ ตี้เกยไปเตสน์บ้านมาก่อนมั้ยไง แม่นแล้วเจ้า ป้อหยังก่อ ตี้เสียไปป้อหยังก่อ ป้อศรีมูลเจ้า ป้อศรีมูล โอ้ หลายปี๋ละ หลายปี๋ละ เจ้า ปี๋ 56 เจ้า โอ้ 56 แล้วดู โอ้ เจ้า ได้ 8 ปี๋แล้ว บ่ลืม บ่ลืมต้านพระครูเจ้า เออ เกยไปเตสน์งานของป้อศรีมูล ฟังชัดเจนดีเนาะ ตี้ ฟังชัดเจนดีเนาะแม่ แม่น้อย เจ้า มันเป๋นฝนตกแก้ว มันคุกคักคัก โอ้ ตี้ปุ้น ปุ้นตกกา ฝนตกกา เจ้า อ๋อ ขอบคุณแม่น้อยเน่อ เจ้า โอ้ ฝนตก ฝนตก ต้าจ๊างฝนตก ต้าจ๊างเวียงหนองล่องปุ้น เจริญปอน ครับ กราบไหว้สาครับ โอ้ พ่อบุญธรรม พ่อบุญธรรม ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ อ๋อ ได้สาระพ่องเนาะ ฟังธรรมาลัยโผดนี่น่ะ โอ้ ได้เต็มตี้ เอาฟังอันเตสน์แล้วบรรยายตวยอี้นะ เออ ฟังเข้าใจ๋ เข้าใจ๋ดีครับ เมื่อก่อนเฮาก็ฟังกั๋นผ่านๆ ไปเนาะ ครับ ครับ ฟังแต๊ก็ เออ เปื้อจะ ผ่านๆ แล้วเนาะ เปื้อออกศรัทธาญาติโยมได้ ฟังแล้วก็ต้านบรรยายตวย เออ ได้สาระ ได้สาระในธรรมาลัยโผด เออ ส่วนมากเอาตานหื้อญาติๆ ขอบคุณป้อบุญธรรมเน่อ ได้สามสี่ข้อตี้ต้านบรรยายนี่ก็ถือดีแล้วเนาะ โอ้ ขอบคุณป้อบุญธรรมเน่อ ครับ กราบไหว้สาครับ บุญรักษา สบายดีเนาะ สบายดี สบายดี เจริญปอน บุญรักษา เจริญปอน ครับผม ไหว้สาครับพระครู โอ้ ไหนก่อ น้องเบี้ยวครับ โอ้ น้องเบี้ยว โอ้ หลาย หลาย หลายวันนำได้โทรมา ฟัง 104 วัดฝายหินครับ โอ้ เปิ้นเปิดอยู่เนาะ อ๋อ วันนี้ท่านพระครูวิสิทธิ์เปิ้นบ่ออกครับ อ๋อ เดี๋ยวน้องเบี้ยวอยู่ไหนเดี๋ยวเนี่ย อยู่กาดประตูเจียงใหม่ครับ โอ้ ฟังชัดเจนดีเนาะ มาซอกสตางค์ ฟังชัดเจนดีเนาะ ครับ ฟังเข้าใจ๋ดีครับ ถ้าเฮาทำดีกับป้อกับแม่เฮาก็ แน่นอน แน่นอน โอ้ แน่นอนละ หน้าตี้เฮาก็หมั่นทำบุญสะสมบุญไป โอ้ เนาะ ทำไปเรื่อยๆ ดีแล้ว เอาทำบุญ เออ ถือว่าบ่ได้ บ่ต้องจ๋ำเป๋นเลือกทำอะ วันไหนก็ทำได้หมด ได้หมด ได้หมด บ่เลือก บ่เลือกเวลา เพื่อกำลังใจ๋พระครูนะครับผมเนอะ เออ ขอบคุณน้องเบลเน่อ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โอ้ แม่สุแก้วกา แม่สุแก้วบ้านศรีลม ศรีเตี้ยบ้านโฮ่ง ลำพูนเด้อ โอ้ ฟังชัดเจนดีเนาะ อ๋อ วันนี้เอาธรรมมาลัยโพธิ์มาเตศน์เนาะ เออ ธรรมมาลัยโพธิ์ โอ้ ก๋างภาษาไปวัดกู้ภาษาน่ะ เออ เจ้าปู๋จาธรรมมาลัยโพธิ์ เออ นั่นแหละ เจ้า ตาน เออ นั่นแหละ ดีแล้ว ตานหาลูกหาหลานหาปี้หาน้องน่ะเจ้า ก๋านตานหาป้อหาแม่ ญาติกา ทำอะหยังก็ได้เน่อ ธรรมมาลัยโพธิ์น่ะเจ้า มันต้องธรรมมาลัยโพธิ์ก็ได้ ภาษานี้ ภาษานี้จะได้หลานไปเป๋นเตื้อเป๋นเตื้อ เออ เป๋นหยัง อยู่บ้านฟังตลอดได้ตลอดเน่อ เจ้า บ่าย 3 บ่าย 4 นี่ฟังได้ ต้านพระครูเด้อเจ้า เออ เจริญปอน บุญรักษา เจ้า สาธุนะเจ้าเน่อ เออ ถ้าไปวัดบ่สะดวกก็ฟังอยู่ตี้บ้านเน่อ 3 โมง 4 โมง ถ้าได้ฟังได้ตึงวันน่ะ เจริญปอน โอ้ สาธุ อยู่ตี้ไหน ฟังอยู่เน่อ อยู่ไหนก่อ ฮะ อยู่ไหนก่อ อยู่บ่ไก๋ อยู่แม่คองนี่ โอ้ แม่หมวยก้า แม่นวลจ้ะ เออ แม่นวล แม่นวล ตี้จะนอนวัดน่ะ ฮะ จ๋ำได้เหรอ โอ้ แม่นวล เจ้า แม่คอง แม่คอง เจ้า เออ แม่คอง ฟังต้านตี้ใค่กู้จันทร์จ้ะ โอ้ ฟังไปเรื่อยๆ เน่อ ฟังชัดเจนดีก่อ เจ้า แม่คองเนี่ย แม่คองนี่บ่เกย ชัดเจนดี บ่เกยได้ยินโทร ชัดเจนดีเจ้า บ่เกยโทรมาสักเตื้อเนี่ย ขอบคุณเน่อ แม่นวล โอ้ มันแบบติด โอ้ พยายามหน่อย ลูกศิษย์ลูกหานักเนี่ย เออ แม่นวล แม่นวล นักเนี่ย ว่าโทรไปประทานเปิ้นน่ะ เออ ขอบคุณเน่อ แม่นวลเน่อ เจ้า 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 เออ สาธุเจ้าเน่อ เออ บุญรักษา อยู่ดีมีสุข เจ้า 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 แม่นวลบ้านแม่คอง ได้ฟังชัดเจนดี โอ้ ขอบคุณ ขอบคุณ เจริญปอน เจ้า ไหว้สาเจ้าพระครูสังวร ศรีลาภิรักษ์เนาะ โอ้ ใจ้ ถูกต้อง แม่นละเจ้า อยู่ โทรมาจากไหนก่อ เจ้า โทรมาจากไหนก่อ จากบ้านดงฤๅษีเจ้า โอ้ บ้านดงฤๅษี เกยมาหล่อเตียนเนาะ เจ้า เกยมาหล่อเตียน เออ เจ้า เกยมาหล่อเตียนตี้วัดนี่ตึง เจ้า ฮะ ต้านพระครู เอ้ย หันกงจักรเป๋นดอกบัวนี่ นั่นแหละ ทำอะหยังก็จึงมาจ้วยบ่ได้เนาะ แน่นอน เออ อยู่ยังเป๋นคนเนี่ย ไปได้มาได้ สุขงานก็กิ๋นได้เนาะ นั่นแหละ อย่าได้ประมาท อย่าได้ประมาท พยายามทำบุญไปเนาะ อย่าได้ประมาทเล็กๆ น้อยๆ มาทำหื้อนี่มันก็ยากอยู่เนาะ เออ อยู่ดีมีสุข ยากกว่าเก่ายังยากเนี่ยเนาะ เออ ขอบคุณเน่อ เจ้า บุญรักษา อาตมาใจ๊เวลามาปอสมควร จะ 7 โมงแล้วเน่อ ปอออกศรัทธาญาติโยมตังหลาย วันนี้ขอนำรายการจากไปก่อน ก่อนจะจากไปก็ต้องขอขอบคุณอนุโมทนาสถานีวิทยุทุกตี้ทุกแห่ง ศรัทธาสาธุชนทุกท่านที่เปิดเครื่องรับฟังในเจ๊านี้ ขอมีอายุมั่นขวัญยืน อยู่ดีมีสุข ปรารถนาสิ่งนึ่งประการใดก็ขอสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง